بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑުގެ އަޑު ދުރާ ގާތުން އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެމެރިކާގެ ޖޯކަރެއް، އާދެ، ކޮމީޑިއަންއެއް ކަމުގަވާ ސްޓީވެން ރައިޓް ވިދާޅުވެފަވޭ، އަހަންނަށް ޑިކްޝަނަރީ ވީ ޅެމަކަށް. މިކަން އެނގުނީ އޭގެ ތެރެއަށް ފީނާލީމަ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަށް ލިބިފާ މިވާ ދިވެހި ބަހުގެ ރަދީފުގެ މުހިއްމުކަމާ އެއިން ލިބޭނެ ފައިދާތައް ވެސް އެނގިގެން ދާނީ އެ އެނގުނު ވަރަކަށް، އެއަށް އަހުލުވެރި ވެވުނު ވަރަކަށް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމުގެ މުހިއްމުކަމާ އެކަމުން ލިބޭނެ ފައިދާތައް. އަޅުގަނޑުމެން މި ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރި ވެއްޖެ ނަމަ، ނިމުމެއް ނުވާ، ގުނުމެއް ނުވާހާ އެތައް ފައިދާއެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. ބައްލަވާލައްވާ، މިއަދު މި އަދާ ހަމަވާ އޮންލައިން ދިވެހި ބަހުގެ ރަދީފުގަ 50,000ށްވުރެ ގިނަ ލަފްޒު ވާ ކަމަށް މައުލޫމާތު އެބަ އަންގާ. އަޅުގަނޑުމެންގެ ދިވެހި ދަރިއެއް ދާދި ފަހަކުން މުޅި ދުނިޔެއިން އިނގިރޭސި މާއްދާއިން އެއްވަނަ ގެނައި ދަރިވަރަކު އިންޓަވިއުއެއްގަ ވިދާޅުވި، ތިމަންނަ މި ނަތީޖާ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރިއިރު، އެންމެ ފުރަތަމަވެސް ބެލީ އެ އިނގިރޭސި ބަހުގެ ރަދީފަށޭ. އެ ބަހުގެ ރަދީފަށް ބަލައިގެން އެ ރަދީފުގަވާ ބަސްކޮށާރު ދަސްކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރީމޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރި ވެވިއްޖެނަމަ، މި ދިވެހި ބަހުގެ ބަސްކޮށާރުގެ ބޮޑު ބައެއް އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ރައްކާ ކުރެވޭނެ. އަޅުގަނޑުމެންގެ މި ލިޔުންތަކުގަ، ވާހަކަ ދައްކަން ތަޤުރީރުތަކުގަ ބޭނުންކުރުމަށް ފަސޭހަވެގެންދާނެ. ބަސްކޮށާރު އިތުރަށް މުއްސަނދިވެ ތާޒާވެގެންދާނެ. އާދެ، މިއީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ފައިދާއެއް ނޫންތޯ؟ އާދެ، ބަސްކޮށާރު އިތުރަށް މުއްސަނދި ކުރުމަށްޓަކާ ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުން މުހިއްމު. މި ފައިދާ ހޯދުމަށްޓަކާ ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުން މުހިއްމު. އާދެ، އަޅުގަނޑަށް ދިމާވި ކުޑަކުޑަ ހާދިސާއެއް ދަންނަވާލާނަން. މި މައުލޫއަށް މައުލޫމާތު ހޯދަމުން ދިޔައިރު، އަޅުގަނޑު ރަދީފުގަ ހަބަރު ޖަހާލިން. ހަބަރު ޖަހާފަ، ޚާއެއްތޯ ހާއެއްތޯ އޮންނަނީ ބަލަން އަނެއްކާވެސް ރަދީފުގަ ޚަބަރު ޖަހާލިން. މި ދެ ލަފްޒު ތަފާތުކޮށް، ވަކި ވަކިކޮށް ހޯދާލީމަ އަޅުގަނޑަށް އެނގުނީ ހަގީގަތުގަ މިއީ ވަރަށްވެސް ތަފާތު ދެ ލަފްޒުކަން. ހަބަރަކީ އަތުން ހިފޭ އަތްލެވޭ ހިތި އެއްޗެއްކަމާ، ޚަބަރަކީ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ، އެއިން އަޅުގަނޑުމެން ރޮއްވާލާނެ، ހެއްވާލާނެ ފަދަ އެއްޗެއްކަން. މިފަދަ ކިތައް ބަސް އޮންނާނެތޯ؟ އަޅުގަނޑަށް ހަމަ ޔަގީން ތިޔާގެ ތެރެއިން ބޭފުޅުންނަށް ވެސް ނޭނގޭ އެތައް ބަހެއް މިފަދަ އޮންނާނެ. އަޅުގަނޑަށް ނޭނގޭ ބަސްބަސް ވެސް އެބަ ހުރި. މި ބަސްބަހުގެ މާނަ ހޯދުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް މާނަ އޮޅޭ ލަފްޒުތަކުގެ މާނަ ހޯދުމަށްޓަކާ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުން މުހިއްމު. އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ރައްކާކޮށްފަ މިވާ ބަސްކޮށާރުގެ، އެ ބަސްކޮށާރުގެ ލަފްޒުތަކުގެ މާނަ ޔަގީންކޮށް، އެއްވެސް ޝައްކެއް ވަސްވާހެއް ނެތި ކިޔާދޭން އިނގުމަށްޓަކާ، ބޭނުންކުރަން އިނގުމަށްޓަކާ، ރަދީފަށް އަހުލުވެރިވުން މުހިއްމު. އާދެ، މިއީ ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމުގެ މުހިއްމުކަމާ އެކަމުން ލިބޭނެ ފައިދާއެއް. އާދެ، ދިވެހި ބަހުގެ ރަދީފަށް، މިއަދު މިއޮތް އޮންލައިން ރަދީފަށް އަހުލުވެރި ދަރިވަރެއްނަމަ، ހަމަ ގައިމުވެސް އެނގިގެން ދާނެ، ކޮންމެ ދުވަހަކު ދުވަހާ ގުޅޭ އަދަބީ ބަހަކާ، ދުވަހާ ގުޅޭ ލަފްޒެއް ނެރޭ. އަޅުގަނޑުމެން މަދުވެގެން ކޮންމެ ދުވަހަކު އެއްފަހަރު ފޯނު ބަލާލި ކަމުގަ ވިޔަސް، މި ރަދީފު ހުޅުވާލާފި ކަމުގަ ވެއްޖާ، ހަމަ ގައިމުވެސް މައުލޫމާތު މުއްސަނދިވާނެ. އަޅުގަނޑުމެންގެ ލިޔުންތަކުގަ ބޭނުންކުރާނެ އާ އަދަބީ ބަސްތައް އެނގިގެންދާނެ. އަޅުގަނޑުމެންގެ ބަސްކޮށާރު މުއްސަނދިވާނެ ފަދަ އާ ލަފްޒުތައް ދަސްވެގެންދާނެ. އާދެ، މިފަދަ ބަސްކޮށާރަކުން މުއްސަނދިވެ، އަޅުގަނޑުމެންގެ ލިޔުންތައް ތާޒާކޮށް، ވާހަކަ ދެއްކުމުގަ ފަށުވި ބަސްކޮށާރު ބަސް މަގެއް ބޭނުންކުރުމަށްޓަކާ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުން މުހިއްމު. މި ފައިދާ ލިބިގަތުމަށްޓަކާ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމަކީ ހަމަ އެ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މިއަދު އަޅުގަނޑުމެން މުބާރާތްތަކުގަ ބައިވެރިވެ ޅެންތައް ހަދަން، މަޒުމޫނުތައް ލިޔާ އުޅެން. މި މަޒުމޫނުތައް ލިޔާއިރު، މި ޅެންތައް ހަދަމުން ދާއިރު، ލިބިގެންދާ ދާއިރާޔާ މުނާސަބު ބަސްކޮށާރެއް އަޅުގަނޑުމެން ބޭނުންކުރަން އެބަޖެހޭ. ވިއްސާރަ ހަދާނީ ވާރޭ ވެހޭނީކަން ކަނޑު އަޑީގެ ފުންމިން ސިފަކޮށްދޭން ބޭނުން ކުރަންޖެހެނީ ފުން މި ލަފްޒުކަން، އަޑިމިން ނޫންކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނީ މި މުނާސަބު ލަފްޒުތައް އަޅުގަނޑުމެންނަށް އެނގި، މި ލަފްޒުތަކަށް އަޅުގަނޑުމެން ހޭލުންތެރިވުމުން. މިފަދަ ލަފްޒުތައް އެނގުމަށްޓަކާ މި ލަފްޒުތަކަށް ހޭލުންތެރިވެ، މުނާސަބު ހާލަތްތަކުގަ މި ލަފްޒުތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ލިޔުންތައް ތާޒާކޮށް، އަޅުގަނޑުމެންގެ ޅެންތައް އެންމެ ފަށު އިބާރާތްތަކުން ގެނެސްދިނުމަށްޓަކާ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމަކީ މުހިއްމު ކަމެއް. މި ފައިދާ އަޅުގަނޑުމެން ލިބިގަތުމަށްޓަކާ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އާދެ، ދެންނެވި ފަދައިން މުބާރާތްތަކުގަ ބައިވެރިވެ ލިޔުންތައް ލިޔާއިރު އިމްލާ ކުށްތަކާ ދިމާވާ ފަހަރު އާދޭ. އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް ލިޔުންތައް ލިޔާއިރު ވަރަށް އޮޅުން އަރާ ހިތްހަމަޖެހުން މި ލަފްޒުގަ އޮންނަނީ އަލިފު ސުކުނެއްބާއޭ، ތާ ސުކުނެއްބާއޭ. ނަމަވެސް ކިޔާއިރު މި ކިޔަނީ ނޫނު ސުކުނެއް ކިޔާ ފަދައިން. މިފަދަ އިމްލާ ކުށްތައް، މިފަދަ ޝައްކުތަކުން ސަލާމަތްވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ލިޔުންތަކުން އިމްލާ ކުށްތަކުން ސަލާމަތްކުރުމަށްޓަކާ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުން ވަރަށްވެސް މުހިއްމު. އަޅުގަނޑުމެންގެ ލިޔުންތައް އިތުރަށް ތަރައްޤީކޮށް، އެއީ ވަރަށްވެސް ރީތި ލިޔުންތަކަކަށް ހެދުމަށްޓަކާ މި ރަދީފަށް އަހުލުވެރިވުމަކީ މުހިއްމު ކަމެއް. އާދެ، މިއީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ފައިދާއެއް ނޫންތޯ؟ ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެކޭ. އެއިން އެތައް ފައިދާތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ބަސްކޮށާރު އިތުރަށް މުއްސަނދިކޮށް، ލަފްޒުތަކު ބޭނުންކުރަންޖެހޭ މުނާސަބު ލަފްޒުތައް އެނގި، އެ ލަފްޒުތަކުގެ މާނަ ރަނގަޅަށް ހާމަވެ، އިތުރު މަޢުލޫމާތު ލިބިގެން ދާނެޔޭ. އާދެ، މި މަޤްޞަދަށްޓަކާވެސް ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވާންޖެހޭނެ. އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ލިބުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. އާދެ، މިކަން ވެސް އަޅުގަނޑަށް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހާމަވީ ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވެވުނު ފަހުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.